আপনারা দেখরা ঐতিহ্যবাহী গরুর বাজার গোবিন্দগঞ্জ। গোবিন্দগঞ্জ থাকি আমরা আজকে লাইভ দেখাইরাম। ভালা আছইন নি? আপনারা লগে থাকউক্কা এবং শেয়ার করউক্কা, কমেন্ট করউক্কা, মন্তব্য করউক্কা। আমরা ঈদ তো একবারে নিকটবর্তী। আপনারা জানেন যে গোবিন্দগঞ্জ ঐতিহ্যবাহী একটা বাজার আছে, ডিজিটাল বাজার যেটারে কয়, সিসি ক্যামেরার আওতায় এই বাজার। বাজার যদিও ভিতরে, বাজার অইলো গি মূল গরুর বাজার অইলো একটা, কিন্তু এখন ঈদর লাগি বেশি গরু থাকার কারণে বারইয়া তারা এখন আইছইন। প্রিয় ভিউয়ার্স সকল, আমরা জানি আপনারা অপেক্ষা কররা গরুর বাজার দেখার লাগি, সাথে সাথে অনেক ভিউয়ার্স হামাই গেছইন। আমরা আজকে দেখাইমু, আমরার লগে থাকউক্কা। গোবিন্দগঞ্জ বাজারর অনেক কিছু আমরা দেখাইমু এবং গরুর দামর অবস্থা কিতা ওটাও আমরা জানমু তারার কাছ থাকি। কাউসার মিয়া, নাইস। সুহান আহমেদ, হাই। এমডি কদরুল আলিম ভাই, আমি গোবিন্দগঞ্জ আছি। আপনে গরু বাজারো আইউক্কা কদরুল ভাই। আলমগীর দাস, বালা নি সাগর ভাই, কিতা খবর? নাইস লাগে, thank you. Shakib আহমদ, তেমুখী বাজার বইছে নি বা? না, তেমুখী এখনো বাজার বইছে না। এমডি সুমন, বড় ভাই কেমন আছো? আলহামদুলিল্লাহ। দিলওয়ার হোসেন, হ্যালো। প্রিয় ভিউয়ার্স, লগে থাকউক্কা। এরপরে লিটন, wow, thank you. আর আমরা সিলেটি ফান, ঐতিহ্যবাহী ফান, দেখউক্কা, সাজাইয়া রাখা অইছে। এটা কত বা ফান? 5 টেকা নি? রোদির মাঝে এখানে ছাত্তি টানলায় না? হ্যাঁ, ছাত্তি আছে নি? ছাত্তি লাগাও, এই যে রোদ জ্বলি যিবা এনে সারা। ছাত্তি লাগাবা। বিকছে নি, বিকে নি? দেখরা নি কত সুন্দর সুন্দর, কত রঙর ফান দেখো। এগু কত? ওই 5 টেকা নি? ও, তা দিয়া 5 টেকা লস অইবো নি? এই বিশাল ছুটি গেছে। এই সাবধান, বিশাল ছুটি গেছে। হ্যাঁ। হ্যাঁ, গরু হকলবায়দি আছে, ও দেখউক্কা, রেল লাইনো আছি আমরা, রেল লাইনো। সৌন্দর্য, প্রাকৃতিক সৌন্দর্য খুবই ভালা। গরু বাজারো আওয়া কিন্তু একটা রিস্ক আছে, গরু যদি একটা ছুটিয়া দৌড় মারে তে বাসা তাই। লও না, তুমি লইয়া লও না। লইয়া রাখো। হ্যাঁ। ছবিও লইও মাঝে মাঝে সুন্দর করে। ও সাইডে আমরা বড় বড় গরু দেখি আর সুন্দর সুন্দর গরু। তা মালিক কে? চাচা নি মালিক? ভাই ভালা আছইন নি? ইগু কোন জাগার গরু? ও এলাকার নি? Local? Local, local. এখন নিজে ফালছইন নি না লইয়া বেচবার লাগি? জি না, নিজে ফালা। ঘরর নি? ঘরর। কয় মন অইতো পারে গরুর মাংস? আনুমানিক হ্যাঁ? 4.5। 4.5। দামও কিলা চাইরা তে আপনে? 1,20 চাইরা। 1 লাখ 20। গরু সুন্দর আছে অবশ্য। ও, আছি। 1 লাখ 20 দামও অইছে নি? কত অইছে? 83 অইছে। ইবার বাজারর অবস্থা কিতা কিচ্ছু বুঝা নি? ভালা অইতো না মনে হয়। আচ্ছা, আচ্ছা, খুব সুন্দর গরু গোবিন্দগঞ্জ বাজারো এবং লোকাল গরু এটা। দাঁত কটা? দুইটা ভাঙছে। দুই দাঁতো গরু, খুব সুন্দর গরু। এখন কিনতে চাইলে আপনারা এখনো আইতে পারেন, আমরা লাইভ দেখি দেখি। স্কুল মাঠ নি এটা? স্কুল মাঠর সামনে। চাচা কিতা আতাইরা এখানে? ভালা লাগে নি? ভালা লাগে। ভালা লাগে রে? হ্যাঁ। দর কররায় তুমি? প্রচণ্ড দামের কারণে পাইকারদের হাত থেকে আজকে গরু পাওয়া খুবই মুশকিল হয়ে যাচ্ছে। ক্রেতারা চাচা, কোন জাগাত বাড়ি? কষ্টে বিস্মিত। জি? রাজাপুর কোনানো ইটা? কালারুকার গেছে, কালারুকা। ও, যে ছাতক কালারুকা? হ্যাঁ। এগু কিতা ফালা গরু নি না লোয়া? ফালা গরু, ফালা গরু। তে বেচিলতায় কেনে বা? বেচতাম, গরিব মানুষ, ফাললাম তো। বেচার লাগি? হ্যাঁ। কয়দিন ফালছো, কতদিন থাকি? আইজা তো থাকতে। বয়স কত ইটার? বয়স চাইর দাঁত। চাইর দাঁতো নি? কত বেচতা? দাম অইছে নি? বেচতাম তো 1 লাখ 20 করিয়া বেচতাম। দাম? আর এমনে দামও অইছে নি? দাম অইছে, দাম কান্দা অইলে আপনার লাভ নাই। না, আমি হুনতাম না, আমার দর্শকে হুনলা। কত অইছে দাম? দাম অইছে হ্যাঁ? কইলা কিন্তু অইতো না রে। সাজ্জাদ মিয়া। দাম অইবো কম বেশি, দাম তো আমি কাস্টমার অইয়া 1000 টেকাও করতাম পারি। তো ইগু তো বিষয় না, কত অইছে আমরা হুনলে ভালা লাগে আর কি। 80,000 টেকা দাম বলে। 80,000 টেকা কম নি বেটা চাচা? তুমি অখান কইতে শরমাইরায় রে ফুত, 1 লাখ 20 অইলে রুশে করিলায় এনে দাম। আর ই কুস্তি করিও না, তুমি হেরান অইযিবায় তো। না, হবা হলে হবা থাকো, অসুবিধা নাই। হেরান অইযিবায় এনে বাদে অত কুস্তি করলে। ইটা গ্রামর গরুর ফালা গরু। না, চাচা কষ্ট করি ফালছইন, 1 লাখ 20 হাজার টেকা দাম চাইরা। ইটা ডেকা না ডেকি চাচা? বিশাল নি ইটা? ডেকি। না বেটা, ইটা বিশাল। দূর বেটা। তুমিও তো ঢং করো আমার লাখান। কিতা বা? হ্যাঁ? হয়, দেখমু। কিতা খবর? আপনে দেখি বড় নিতাই বুঝতে পারলা, বিষয় কিতা? গরু কার ইটা? আপনার নি? গরু তো সুন্দর গরু ইটা। ইনো কেনে বাজার তো উচাইছে। ও, ইটা ফালানি না লওয়া আছিল আপনার? ঘরর গরু নি নাই? কত বেচতা, দাম অইছে নি? ওর কেউ 60,000 কয়, কেউ 50,000 কয়। উপরের দাম 1 লাখ 10 পর্যন্ত উঠছে। 10 পর্যন্ত উঠছে। বেচতা কত? আমার খেয়াল আরো আগুয়াইতো। আরো আগুয়াইতো। আচ্ছা, যাই হোক। 1 লাখ 10 পর্যন্ত দাম অইছে, গরু খুবই সুন্দর এবং বিশালর লাখান লাগে। বিশালর লাখান লাগে না নি? ও চাচা, বিশালর লাখান? বিশালও নি ইটা? ও, আমি আরো বিশালর লাখান লাগে দেখি ইটা। ভালা আছো নি? তুমি নি কমেন্ট করছিলায়? আচ্ছা, আচ্ছা, thank you. ভালা আছো না নি? বিশালর লাখান বুলে ইটা লাগে। গরু কিনতায় নি, গরু কিনতায়? দেখাত আইছো নি? আচ্ছা, আচ্ছা। আমরা লাইভ দেখি দেখি আইছো। ও দেখো, ছাগল যার ছাগল। ছাগলর বাজার কুন সাইডে? আলাদা নি? হ্যাঁ? ইউ কিতা বিশাল নি? ডেকা নি ইটা? কত বেচতায়? ও, আরেকে কইলো তুমি 1.5 লাখ টেকা দাম চাও, অখন কও 50। যেখানো যাও, ওখানো পাও নি? ইয়া, ভাই। এই, যার কি, যার কি, যার কি? যার কি? দাম অইছে নি ইটা? দাম অইছে। কত দাম অইছে? তো 31,000। 31,000 দাম অইছে। আচ্ছা। মারিল। আইছে। এগু দাম না পড়ার। কত অইছে দাম? 90 দাম অইছে না নি? ইটা ফালানি গরু, গরু নি? বাড়ি কুনান আপনার? এই বেটা, গুছা দেখাইবে। সখীপুর, আমরা গোবিন্দগঞ্জ বাজার থাকি দেখরাম, যারা দেখরা গরু কিনতে চাইলে যদি পছন্দ লাগে, তাই তখন নগদ, নগদ, নগদ। হ্যাঁ। দাম কত আপনার ইটা? 1 লাখ 25। ইনো যেটাও দেখলাম, চাইর পাঁচটা গরু আছে বড় বড়, তারা 1 লাখ 20, 1 লাখ 25 অলাউ দাম গরুর। তবে চাইর পাঁচটাও সমান সমান বুঝা যার আর কি, যারা আছইন। হকলদিন ছাড়িয়া একবার মাইর লাগাইল যাইতো নায় নি? হ্যাঁ? লাগি যিবো নি সবদিন ছাড়লে? হ্যাঁ? হাছা নি? মাইর লাগাই দেবো, আবার দেখিলাই আমরা। এটা বাটো আছে। না, আবার টেকা দিয়া পারতাম না রে, টেকা কাম নাই। খুবই সুন্দর গরু। ও বাবা, দিয়াও। দেখি, ক্যামেরাটা দাও একটু। ছবি লইছো নি এগুলো? তা সব লোকাল গরু। আসলে এটা গরু ঠিক আছে কিন্তু। ওয়াদে উঠি যাই। যাই হোক, আমরা আছি ঐতিহ্যবাহী গোবিন্দগঞ্জর বিশাল গরুর বাজারো। আপনারা লগে থাকউক্কা, আমরা দেখাই। আমরা ও সাইডে কিছু গরু দেখাইলাম, আমরা রেল লাইনো আছি। বিশাল বাজার। গরু ছাড়বা না, কানাকানি করি গরু ছাড়বা না, পরে বিপদো পড়ি যিবা গি রাস্তাত। বিনা রশিদে গরু ছাড়বা না। প্রতারকর কথা, গরু লইয়া বাইরে যাইবা না, বিপদো পড়বা। কিতা বেটা, গরু লইছস নি বে? সাথে সাথে রশিদ সন্দেহ করবা। ভালা আছো নি? এমন বিপদো পড়বা, এমন মাল ঠকাইবো বারে নিয়া প্রতারকে, 2-4 হাজার লাভ দেখাইয়া দেখো কি? দেখাইবো টেকা বাটা, বাড়ির থেকে বা হেরে বাটা, বিপদের শেষ সীমানা। রাস্তাঘাটে আগুয়াইয়া নিয়া গরু দিতা হইয়া আছে না, নিবো কি কিছু কম বাড়াইয়া টেকা দিয়া। ও বিপদো পড়বো, তোমারও বিপদো ফালাইবো, কারেন্টর জালো লাগাইবো। খবরদার, নিজর মোহাম্মদ বাবুল আহমেদ লেখছইন, এখন দুধের গরু লওয়ার সাথে সাথে রসিদ সংগ্রহ করবা। খুব সুন্দর লাগে। আব্দুল আজিজ ভাই, 8 বছর পর দেখলাম গোবিন্দগঞ্জ বাজার। ধন্যবাদ সাগর ভাই, thank you, share করো। এবং মাহমুদ বাবুল লেখছিলা, এখন দুধের গাই সস্তা কিনা যাবে, খুশি হব, thank you. আচ্ছা, জামাল আহমদ, কেমন বিক্রি হচ্ছে চলের সাগর ভাই? আমরা তাহলে মাতমু, দেখি কিতা অবস্থা, এখনো বিকছে না। বাবা, বাবা দি যাই, বাবা দি যাই। ধরো। কত কইছো? ওটা নেই। কোন দুইটা? ও লাল দুইটা কত কইছো? 1 লাখ 30। কত করি পড়লো ওটা? 65,000 করি, নানি? তারা কত কইছইন দাম? 145 চাইরা। আও বাও। বাবা। গরু বিকের না নি? দোকান বিকের নি আপনার? বেচিয়া তো শেষ করিলিছো। হ্যাঁ? দে লাড়া চিনি ছাড়া। হ্যাঁ, হ্যাঁ। ইতা গুজা বান্ধিয়া আইছো নি, দল বান্ধিয়া? গরু ইগুন্তর তো বড় কষ্ট অর বো। কিওর কষ্ট? সুন্দর করি তুলিয়া নেও, হেটা হেটা করিও না। ঠেং নু উপরে তুলা গরুর। ও, কম বলছে, তুলা, তুলিয়া নেও। খুব সুন্দর লাগে। আমি দুলাল সৌদি থেকে দেখতেছি, thank you. দেখউক্কা, ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজার, আমরা আছি গোবিন্দগঞ্জ বাজারো। আও তে তুমি তো, হ্যাঁ, এখন তো ওগুলো, ও অন্ত কেটে শুনে লো, লম্বা করে, বাহু সাথে লো, ও সাথে লো গিয়ে। মামুন সাবধান, ট্রেনার, আপনারা রেডি অপেক্ষা লাইন লাগাও। ট্রেনার নি? ট্রেনার। ট্রেনার। না। অনো কয়? রেডি অপেক্ষা লাইন লাগাও, ট্রেনার, ট্রেন। আমরা ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজার, গরুর বাজার দেখাইরাম। আমরা ট্রেন মনে হয় আর কেমনে থাকি, দেখি দেখাইল জানি আপনারারে। দেখিলিলা ট্রেনর লগে, গরুর বাজারর লগে ফ্রি ট্রেন। সুন্দর গরু বিকছে নি ভাই? কটা বিকছে? ই হকলটি কিতা আপনার নি? কয়টা? 35টা। ইতা কুন জাগা থাকি আনছইন? ও, ছাতক বাংলা বাজার নি? তে তো গ্রামগঞ্জর গরু। ও না, গরু সুন্দর সুন্দর আছে দেখিয়ার হকলটি। ইতা বাইচ্চা আনছইন মনে হয়। খুব সুন্দর গরু। এখন কিতা গাই গরু সস্তা মিলবো নি এখন? না, দাম থাকবো ইয়ে। সস্তা পাওয়া, তো গাই গরু তো কুরবানি দেয় না মানষে। হ্যাঁ? এর লাগি কইরাম, ইনো সস্তা মিলবো নি গাই গরু? তেউ অনেকে জিকাইরা গাই গরু সস্তা মিললে তারা লইতা, কইতাম নি আইবার লাগি। আইওকা, সস্তা আছে গাই গরু। ইতা সস্তা নি একবারে দাম? ই কিতা ওটাই? আচ্ছা, তে একবারে তুমি দেখিল, আর দাই গেল। রাও বাদ দিল। দোকান তুলিলিমু রবো। এখন ট্রেন আইবার সময় নি, ট্রেন তো আওয়ার সময় না এখন। আওয়ার সময় নি। ভাই, আমি দেখাইরাম মানষরে, চলের। আপনারা গরু বিকেন নি? জি অয়। হ্যাঁ? কাস্টমার নাই নি? এরা কই গেছে, কুরবানির তো নাই নি? না, না, দিব, দিব, আরো দুই একদিন পরে। এখন হকলু দেখা তো যে কত মানুষ আইছইন। কুনান থাকি আইছইন গরু লইয়া? 20টা লইয়া, কটা বেচিছো? ইয়া, বাড়া উপরে পড়বো। হ্যাঁ? গরু এটা জবরে খাইলছইন নি? 13 25-এ 1200। তুমিও দেখি আমার লাখান মূর্খ বেটা আছা। 13 25-এ 1200 অয় নি? হিসাবো লাগো কেনে রে পুত, হিসাব যদি পারো না। হিসাব না পারিয়া হিসাবো লাগো কেনে? ও দেখছো নি, 13 25-এ বুলে 1200, আমি বেটারে কইলাম, বেটায় কইলা, আচ্ছা। হ্যাঁ। আসলে গরু বেশি, মানুষ কম না নি? আমার মনে হয় এইলা গরু যেরা লইয়া আইছইন, এরাও খালি। কাস্টমার মনে হয় আমার লাখান দেখাত আইছইন। হ্যাঁ। অন্তাই লও, এখন অন্তাই কি, ও সাইড লও, বাদি। অন্তাই সুন্দর করি লও, একটু বড় করিয়া। কারে? আবুল। ওখান থেকে ভাই একটা ছবি লইও পুরা, আরে। ও ভাই ধরি একটা ছবি লইও বড় করি। প্রিয় ভিউয়ার্স সকল, আমরা আছি তারার লগে মাতিয়ার। আসলে কাস্টমার খুব কম, কিন্তু বুঝিয়ার না কিতা অইবো। ইস, গরু কিন্তু আরো দিত রে বা, অত কষ্ট গরু তোর। তবে যদি কাস্টমারে মাতাইতো আইয়া, তে তো গরু কিন্তু একটু আরাম পাইলো অনে। কিতা করো? গরু কার, আপনার নি? কিতা রে ভাইসাব, গরু কিতা দামও অয় না নি? দাম হয় তো। বিকছো নি একটা? বিকছি। কতর? 70, 72, 55, 50। কটা বেচছো? চারটা। আজকে নি? মাশাআল্লাহ, কেউর আগন মাস আর কেউর সর্বনাশ। এরা বেচতারা না, তুমি চারটা বেচিলিছো, হ্যাঁ? লাভ অইছে তো না রে? লাভ ছাড়া বেচলাম নি? আচ্ছা রে ভাইসাব, লাভ ছাড়া বেচবা শেষ রাইতে। কেনে বা? শেষ রাইতে বেচবা কত ভালা লাখান। তা তোমরা গরু নু সুন্দর। আরফাত মাত যেদিন চলে, সুইটারে বল। কইলাও, নাম্বার কইলাও, হকলে হুনবা নে। 01740286167। সুন্দর করি কইতে পারে, মাইনষে ফোন দিতা পারতা নায়। 01740। হ্যাঁ। 286167। ঈদর দিন রাইত খাজি কাজা, রাইত 10, 12টা পরে গরু মিলতো না। গরু কটা আপনার আছে? হ্যাঁ? গরু কটা আছে? গরু বেশি নাই, 25টা অইবো। 25টা আছে। আচ্ছা, বেটার নম্বর দিছইন, যদি লাগে আপনারা যোগাযোগ করিয়া জানতা পারবা, দাম দরও দেউক্কা গরু। সুন্দর সুন্দর গরু। দেখরা নি? না, এগুলো আমরা ইন্ডিয়ানি গরু। ওখানটা শেষ হয়ে যাবো, তাহলে। দেশি নি, দেশি না বিদেশি? দেশি। দেশি গরু নি? বাড়ি কোন গাঁও? আলমপুর। এবার খালি আমিরুদ্দিনর গাঁও। ও, না, আলমপুর নি খালি আর। জি, জি। এটা গান গাও রে বা। গান গাইতাম না, দুল ঢুকে হয়ে যায়। না, না, গাও, এটা গাইলাও না, গাইলাও। গাও না ভাই, এটা গাও। গাও বা। গান গাইতা না নি? না রে বা, শরম দিলাইলা, তোমরা আমিরুদ্দিনর গাঁওর মানুষ, গাইতা আছে। কিরা রে আবুল ভাই? চেনার নাই। আবুল ভাই গুছা উঠে গেছে গরু বস্তা। ভাই, মাতলে দেখুন, লস অইবো, কোন আইবো নি? না, কাস্টমার আইবো, তোমরা দেখাত আইবো। দেখাত আইবো। হয়। এ আর ইটা মাততে লাভ নাই। না, তে লাভ না অইলে মাতে। কেনে গরু বেচিয়া? ওই, ওই। কটা আনছইন গরু? আছে 20-22টা। ইবার কিতা টেকা উকা, লোন তুলছো নি? না, না, লোন তুলছি না, আওলাত আনছি মানুষের কাছ থেকে। ইটা দিবায় কিলা বাদে? ও তো আল্লাহ জানেন বাকি গেল, এই যে অবস্থা। এদিন এক বেটায় কইলো, গতবার বেটায় লোন তুলিয়া বেটায় গরু আনছিল, লস দিছে, বাদে জাগা বেচিয়া দিছে, জাগা বন্ধক দিয়া। এইবার যদি লস হয়, বেটায় কয় বউ বন্ধক দিলাইবো। গতবার 1 লাখ 25-র গরু বেচিছি, 80,000 টাকা। ইবার নু বেটায় কইছে বউ বন্ধক দিলাইবো। ইবার কুরবানি আলার মতিগতি বুঝা যার না, গতবার দিন 1 লাখ 25-র গরু 80 বেচিছে, ইবার 1 লাখ 25-র গরু 1 লাখ 80 নেওয়া লাগে। কিবা নেওয়া লাগে? এই লইলা খবর, ইবার কিনতা না তো গরু, হেসরাইতে আমার বা। 80 কিবা নেওয়া লাগে ইবার। হেসরাইতে উষ্টা খাইয়া পড়বা, ইয়া পড়বা বাজারো। 80ও নেওয়া লাগে, জি। বেটি সৌদি আরব নি? না, না, সৌদি আরব নাই। না, না, না বা, থাকলে মিছা মাতো, মানে কোন আরে? ইউরোপ নি? ইউরোপ কোন দেশ? লন্ডন নি? না, না, অস্ট্রেলিয়া। অস্ট্রেলিয়া নি বেটি? ফুরুতান সহ নি? চাইর বাইচ্চার লগে দিয়া দিলাইছো নি? হ্যাঁ? দেশো বিয়ারও দোকান নি? ই কিতা কও না রে ভাই, ইতা মিছা মাতরায়। হাছাও নি? হ্যাঁ? ইয়া মালিক। না বা, তে হাছা বিয়া করো নি? গরু আনাত গিয়া নি? তে তো, ইতা তো ঠিক নায় রে, ইতা ঠিক। মনে করো, ওটা, ও কুষ্টিয়া থাকি দৌড়া আইবা, একবারে সারা প্রত্যেক এরিয়াতে ওখান আছে। বিয়া নি? ওই, ওই। ঠিক আছে, তে তুমি মাথা পিছে কত গু পড়ছে হিসাব বিয়া আছে। কামলা দেখা যায়। বাড়ি কোনানো? বাড়ি জালালপুর। জালালপুর। আচ্ছা রে বসুন, আল্লায় তুমারে আরো শক্তি দেউক। আলহামদুলিল্লাহ। বিয়া 170-80 খান অই যাউক ও মাসর ভিতরে। হয়। কিতা রে ভাই, ইটা তুমার নি গরু? ইটা তুমার বন্ধু নয়। এবা দিয়া, এবা দিয়া, এই এবা দিয়া। হ্যাঁ? তাহলে তো আল্লাহ হাঁটবে, তোমার আল্লাহ হারিয়ে বেলা তোমার সামনে। জি, ম্যাডাম। এই হর, তুই হরি যা। হর এখন। তারা কিতা দেখো যে? কিতা কররা তারা? সরকারি চিকিৎসা, গরু বাজারো। চিকিৎসা নি? ধরো। রাজু উদ্দিন ভাই, গরুর দাম কিলা? দাম বুঝা যার না এখনো কিলা, বুঝছইন নি? বাহা চাচা, বালা নি বা? নিরাই বইতাছো, চাইছে গাইলাইছইন নি? তে কিতা লাগি বেজার? এমনে গরম লাগের নি? আচ্ছা রে বাবা, ইনা গরু লইয়া আইছো না লইতায় কটা? কটা আছে আনছো? কোন গাঁও বাড়ি আপনার? ও জালালপুর নি? তো কুনাকুনি আইছো রে পুত? কুনাকুনি আওয়া যায় না নি? রাস্তা কাম অইছে নি দোলাবাজার না ভাঙ্গাও রইছে? ওলাও রইছে নি? কিতা করবা, কপাল খারাপ। হ্যাঁ? আর কুনদিন দিত রে পুত, তুমরা মরিয়া হারলে নি? ই রাস্তা বায় গেলে তো জোয়ান মানুষর কমরো ধরিলায়। গরু কুনটু কুনটু কুন নি? কটা? একটাও বিকছে না নি? বিকছে না নি কটা? দাম কম অয় না কিতা? কাস্টমারও কম মনে অয়। এবো আইছো না, রাইতে অইবা না কিতা? আইন যাবা দে। ও, সোমবারে ঈদর দিন। ও। গরু ইগুন কিতা বা ভাইসাব? মালিক তুমি নি? বাগড়া। ও, দামও অইছে নি গরু? বুঝছি, বেট পড়ি যিবো মালিকর উপরে লাগি। বেট পড়ি যিবো, ওরে মাজনে মাতরা না রে ভাইসাব। কিতা করবা, জুরে মাতাই, ভাইসাবে পান খাইরা। সিলটি পান, জি। সুন্দর সুন্দর গরু তো, দাম কত অইছে ইটা? 75 দাম অইছে। ও, বুঝছি। তে তো বালা দাম অর, না রে ভাই? কত সুন্দর সুন্দর গরু। ইবার আসলে ঈদো গরুন সুন্দর। গরু সুন্দর, ইবার ফরমালিন মারা আছে। ফরমালিন মারা আছে নি? অবশ্য, ফরমালিন ছাড়া অইবো কেমনে? ফরমালিন মারা নি কিন্তু? অত বড়, অত বালা সুন্দর গরু, দেশাল গরু পাইতা কই। ও, সুন্দর সুন্দর গরু দেখা যায়। ফরমালিন ভিতরে থাকলে তো কওয়া যায় না। না আছে, বাবু দে, nice, thank you. Sumi চৌধুরী ভাই, thank you. বুঝতে পারে তারা। আমরা আছি ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজার। বেইমানও এটা তার উপরে দিয়ে দেবো। ফরমালিন মারে। আচ্ছা, এই দেখাইলাম বিমানে এটা অসুবিধা কি? শ্রী সারিয়া। আর নাতি। সুমন মিয়া, গরু না। না কিতা গরু বুঝলাম না। গরু না কেনে? আমরা একদম বাজারর এক মাথাত আইছি, ও মাথা গিয়া আমরা ও মাথা যাইমু। আমার চাচা অকল নিরাই বইতা। চাচা, দাম অইছে নি গরু? কত অইছে দাম? দাম 45, 46। অইছে? বেচতা কত? 56 হাজার বেচতা। কয় মন অইবো? 3 মন অইবো নি? 3 মন অইবো? তো নিজর ফালা মনে হয় গরু, না নি? 46 দাম অইছে। বাজার তো এবার লাগছে না, না নি? তে মানুষ তো নাই, কাস্টমার তো যেলা অওয়ার কথা অইলা অইলা। কাস্টমার আমি আছলাম রে ভাই, ওটা কইছলাম বুড়ারে, বুড়া দিল না। আপনে নি কাস্টমার? কত কইছলা? আমি কইছলাম 40, না বেটা। 56 কইরা 1-2 হাজার কম দিয়া লইয়া যাউক্কা গি। 40 কইছি না, আরো 2 হাজার দিলাইলাম মনে হয়। না, 56 কইলা না, 50ও দিলাইন। না, 50-এ না। গরু সুন্দর আছে তো। লেখানি, ডাকানি, কততা। তাইন নিয়া দিবা নি আমার বাড়ি। বাড়িত দিলে কত দিবা? দিলে আরো আমি 1 হাজার দিমু নি। না, তে অইবো কিলা? পুরা 56 দিলে বাড়িত নিতে পারবা। লেখানি রো, এরার মুখ করে লইলাম। পুরা 56 দেখউক্কা দেওয়া যায় নি। ঠিক আছে চাচা, চাচাও রাজি, পুরা 56 দিলে বাড়িত না, একেবারে ঘরো ইয়া বান্ধা দিয়া চাচির আতো দিয়া আইবা। বান্ধা দিয়া, আমি আচ্ছা, আসিল দিলাম না টাকা। গা আসলে দিবা। চাচির আতো নিয়া দিবা না কিতা? হয়। 45 দিমু। 45 কইলিছইন রে, বড় জুস অইছে। চাচা, দেখো, বিবেচনা করা যায়নি। করাই তো নায়নি। চাচা, ধরছইন দড়ি, তা ছাড়তা না, এবার বুঝা যায়। হয়। গরু বিকছে নি এগুন? এগুন বিকছে নি ভাই? বিকছে? কত বিকলো? 60 হাজারে বিকছে নি? ও, কয় মন অইতো পারে? 3.5 মন না 4 মন অইবো? 60,500 টাকা বিক্রি অইছে গরু ওটা এবং সিটর। গরু সুন্দর আছে। 47, সুমি চৌধুরী, কাউসার মিয়া আর 47। দাম চলের নি গরুর, ইনশাআল্লাহ। আচ্ছা, আচ্ছা, তুমার একটু দাম চলের বা, 47 হাজার টেকা লেখছো নি, তাই নি? 47 হাজারে। দিলে লইয়া আইতাম, কিতা করবো ভাই? ও দাদা, দুইজনে 47 হাজার করি কইছইন, এখনো 47 হাজার। খালিল রহমান 46, সুমি চৌধুরী 47, কাউসার আহমদ 47। অইতো নায়, জানি? আপনারা বাড়াউক্কা আরো, ইটা অইতো নায়। অইলে চাচারে দি ফাটাইতাম, হোম সার্ভিস। ইটাও বিকছে নি? আগুও বিকছে নি? ওটা। ইটা বড় উপাসি উপাসি লাগে রে বা, ইটা খাবারই অইছে না। ও ভাই সাব, এগু কত বিকছে? কয়টা? 75। 75 বিকছে নি? ও, 75, ভালা অইগেছে নি ইটা? 75 ভালা অইগেছে। বাজার অস্তা লাগে না কিতা রে? 75 টেকা লেনদেন চলের। কত বেচছইন ভাই? এ, বিশাল মাইর অইলো, বিশাল মাইর। বাবা, মাইর লাগাইও না, মাইর লাগাইও না। এই, সাব্বাস, সাব্বাস। এই, বিশাল সাবধান। 72 নি? 72। ভালা অইছে, ভালা অইছে। ভালা, ভালা মাংস অইছে। 72 হাজার টেকার গরু দেখো। তুমি বেচছো নি? কত অয়? 50-এ বেচিলছো নি? ইটা গরু ভালাউ বিকের দেখা যায়। বাড়ি কুনানো তুমার? কে করি? যো কিতা? ঘরর গরু নি, ঘরর? তে তো আইজ ইদর বাজার অইবো ফাটাফাটি। কাইল তাই লাগি দিতা নি বাজারো? আচ্ছা, যাও। বুঝরাম কেনে বেচছইন তা, ইদর বাজার করতা। হ্যাঁ, মার্কেট করতা। একলা আইছইন না লগে কেউ? হ্যাঁ, তে তো আর টেকা পাইতায়। তে আর ভাই বেশি পাইতায় নায়। ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজার, আপনারা দেখরা যে গরু, বিশাল গরু এবং গ্রামর গরু বেশি। কিছু ভালা ভালা গরু আছে, ন্যাচারালি গ্রামর গরু। ও গরুগুলা। প্রতারকর ছলনা করবায় না, বিপদের শেষ সীমানা। 48,355 টাকা কাউসার ভাই। দেখা যাউক, অয় নি 48,355 টেকা। হ্যাঁ। কুরবানির হাট, কুরবানির পশু হবে। গরু যে বেচলায় দুঃখ লাগে নি? ফালা গরু নি, ফালা গরু। 1 বছর বাদে, কষ্ট লাগে না নি? কিতা করবায়, যেতে নাহি চায় মন তবু যেতে দিতে হয়, হ্যাঁ? ও, কইও তো বিশাল, বিশাল, আর মারিলে আর নি ওখান। বিশাল, বিশাল না করে তো মারিলিবায়। ওটা কি একটা ভিডিও লও ভাই। লাইট কমছে ভাই, সারা ধরে একটা ভিডিও লও বড় করে। ও, মনে যায়, কোনটা নাই? সিটর ঘর। সিট চলে। ভাই, গরু কেমন বিকের আপনারার বাজারো? ভালা বিকের নি? বাজার লাগি গেছে নি? বাজার লাগি গেছে নি আপনারার? কেমন লাগে? কোন দিন থাকি লাগার সম্ভাবনা? গরু তো প্রচুর গরু উঠছে। কেমন এবার শুরু হইছে? কিবার থাকি? প্রতিদিন নি বাজার আপনারার? বৃহস্পতিবার থাকি প্রতিদিন, এখন প্রতিদিন নাই? ও, লাস্ট বাজার। জমার গরু তো ব্যাপক গরু আছে এখানের মাঝে, মানে সুন্দর সুন্দর গরু, কিন্তু এই পরিমাণ কাস্টমার নাই। হকলেও দেখাত, তবে ও যে কইলা ভাইয়ে যে আইজ রাইত হয়ে গেলে কাইল ঠকা খাইতে পারো, আসলে হইতে পারে না। খালেক রহমান, সিট কত? ইটা জো কিতা? ভাই, সিট কিলা লইরা আপনারা? সিট কিলা লইরা? সরকারি রেটে? 1060 টাকা। 1060 টাকা। আর শত কত? 6 টাকা না কিতা? আচ্ছা, যাই হোক। ওলাও চলের। গরু বিক্রি অর, লেনদেন অর। সাকিব আহমদ, দেশে কত কষ্ট করে মানুষ গরু নিয়া, আমরা বিদেশে ভালো আছি, টাকার অভাব নাই। Thank you ভাই। তারেক আহমদ। আমরা আছি গোবিন্দগঞ্জ বাজার, আপনারা দেখউক্কা, আপনারা কিলা লাগের গরুর বাজার, খুবই সুন্দর বাজার এবং বিশাল বাজার রেল লাইনর কান্দাত। আর গরু যে পরিমাণ, মানুষই পরিমাণ নাই, কাস্টমার কম। কাস্টমার কম না রে বাচ্চা? বেচিছো নি একটা দুইটা? ভালা আছো নি তুমি? গরু কিতা লইয়া আইছো না জো? আইছি ওলা বাজারো দেখা। দেখাত আইছো নি? গরু বিকছে নি বাবাই? বিকছে নি? আপনারা বেচছইন নি? কটা? 10-12টা আজকে নি? মাশাআল্লাহ। বাজারর অবস্থা কি? দামর অবস্থা কিতা? খুব টান নি? আচ্ছা, চাচা লইছো নি কটা? না বেচিছো? এই যে। কিতা খবর? দেখিলিছো নি? টেকা দেও বলে দেখিলিছো, তারারে এখন দিয়া যাও। তারা গরু লইয়া আইলা কষ্ট করি। ইটা কোন দেশি গরু? বাংলাদেশি নি? সিলেটি না ইন্ডিয়ান? কত দিবে আপনি কইয়া নিন। হকলটি নি? হকলটি না, পাঁচটা নিন। এই ট্রেন এখান যার কি? এখন ট্রেন খান দেখাই আই আমি। দেখো, গাইরাম, ট্রেনটা দেখাই আই। আপনারা দেখউক্কা, আসলে ট্রেন যার। আমরা একটা ট্রেন দেখাই আপনারারে। এ, বিশাল নি? ওভার ট্রেন লাইনর কান্দাতলি বাজার। Thank you, Shakib আহমেদ। যারা নেই, ট্রেন। ট্রেন যার। যদি বিনা রসিদে গরু ক্রয় বিক্রয় করেন, আর আমাদের গরু নিয়ে রওনা করতে পারে উপযুক্ত 5000, 5000 টাকা জরিমানা দিতে হবে। কিতা কইতা কউক্কা চাই? জাগায় তো স্লিপ করে। এটা বিদে যাইবা কি? গরু লইছইন নি? আমরা তো গরুর বাজার দেখাইরাম দেশো বিদেশো যারা আমরার ভাই বন্ধু অকল আছইন, তারা সবে দেখরা। অলরেডি 109 জন আছইন আমরার লাইভো। এই মুহূর্তে আপনারা 109 জনে দেখরা, এরপরে তো আরো দেখবাউ। হয়। আর আপনারা, হ্যাঁ? গরু বেচাত আইছইন নি না লওয়াত আইছইন? কটা আনছিলা গরু? 20টাও বেচিলিছইন নি? ইয়া আল্লাহ। আগদাও দি মারিলা, বুঝলাম না, কিতা আপনার? তাবিজ উবিজ আনছইন নি কুনু বাড়ি থাকি হুজুরর গেছে? বেশি দামে বিকতো করি। বেশি দামে বিকতো করি, তাবিজ উবিজ আনছইন নি? গত সকাল 20টা বেচলা, ঈদ রইল কত, কত দূর রইল? হ্যাঁ? বেশি লাভর আশা করছইন না? এরা লাস্টে ফাড়া খাইতা পারে। যাই হোক, আমরা মজা কররাম, অবশ্য মজার ভিতরে ভিতরে কিছু ইম্পর্টেন্ট কথাগুলা আমরা তুলিয়া ধররাম। গরু আসলে বাজার বালা নায়, বালা অইবো। আমরার তো বাংলাদেশি না নি, আমরা দেখবায়, ঈদর আগর দিন রাইত হকলাইমু একলগে। হ্যাঁ। আমরা তো অনেকে চাইরাম যে ক্রেতারও লোভ আছে, বিক্রেতারও লোভ আছে, লাস্টে যেতা অইবো। হ্যাঁ। না, হেরান অয়। যাই হোক, আমরা কিতা অইবো না, আখেরি হিসাবর অপেক্ষা করউক, আমরা অবশ্য আখেরি হিসাবও দেখাইমু আপনারার লাইভো, সমস্যা নাই। আপনারা যখন আছইন, ডিজে আর মাহবুবুর ভাই, আমাকে পরিচয় করে দেন প্লিজ। আমি তো দিলাম পরিচয় করিয়া ভাই, আর কিলা দিতাম কউক্কা চাই। এরপরে লেখান সুখী মিয়া। দুপুরে হাজার হাজার মানুষ ছিল, হাজার হাজার মানুষ ছিল দুপুরে ওখানে। তখন তো বিকাল। সুমন মিয়া লেখছইন, বড় গরু নাই আনি। ও সাইডে দুই তিনটা দেখাইছিলাম, আর তো এখনো পাইছি না বড় গরু। আচ্ছা, এরপরে দাম জানতাম চাইরাম সাগর ভাই, দাম তো জানাইরাম, ও যে ভাইসাব অকলে কইরা। কাস্টমার অকল নাই, সব ঘুমো পড়ি গেছইন, আর রাইতে ইয়া লাগবো বাড়াবাড়ি। হ্যাঁ, ঠিক আছে না নি? এখন কিতা অইবো? ইবার মনে কয় শেষ রাইতে দাম বাড়বো। গরুর আমদানি কম ইবার দেশো, শর্ট অইবো। গরু শেষে শর্ট অইবো। গরুর আমদানি কম আছে। অন্য বছর এই মাঠে অন্তত 8-10 হাজার গরু থাকে। 8-10 হাজার, 15 হাজার কাস্টমার আছে। কাস্টমার আছে। 15টা মাসুম রানা, হায় সাগর ভাই। যাই হোক, আমরা তো দেখছি দুই চাইরটা গরু বিকছে, কিন্তু বাজারর তুলনায় কাস্টমার কম। তুলছি, তুলছি। সে কিনছইন? কত কিনছো ভাই? 72 নি? ও যে উষা ওটা নি? আপনে কিন্তু মাল মারছইন। এটা কিন্তু লাভ করে দিছেন আপনে। এটা 72-এ কিনছেন, এটা অনেক মাংস অইবো এটা। হ্যাঁ, এটা আমি দেখিয়ে বলছি যে লাভ ভালো অইছে। হ্যাঁ। ঠিক আছে, ভালো অইছে। আপনে লইয়া যাইবা নি? একলা নি? একলা লইয়া যাইবা নি? কোন জায়গায় যাইতা? হ্যাঁ? রারগাঁও কোনটা? অত দূরে লইয়া যাইবা এগুলা? ও, গাড়ি দিয়ে, আচ্ছা, আচ্ছা, বুঝছি। আচ্ছা, ও ভাই রে, মোবাইলটা হবে গুরু, আমি একটা জিজ্ঞাসা করি। জিজ্ঞাসা করো। ও ভাই সাহেব, এটা বাজারে শিবর বাজার নাম রাখছেন কিতার লাগি? কিন্তু এখন শিব আছিল, তার অবদানে বাজারের আছে। ও, শিবর নামে শিবর বাজার, এটা আমরার চ্যানেলো এগু ইতিহাস আছে, আমরা তুলিয়া দিছি। আমরার ও চ্যানেলো, ইউটিউব চ্যানেল যেটা আছে। কোনটা ভালা ওর দেখাও, কাস্টমারে ফেসবুক থেকে নিবা নে মাঝে মাঝে। ভাই সাহেবে গরু মাগনাত তা করি খালি বারবার দেখাইরা, দেখিলেন। কোনটা দাম কইয়া দিও কত বা? একটা একটা করি দাম কইয়া যাইন। ওগুর নাম কিতা? ওটার নাম কিতা? ইটার নাম কিতা বা? বিশাল। ইটার দাম কত? আর ও বাদরটা কো, ইটার নাম কিতা? বলো, ইটার দাম কত? আর ওটা? দাম কত? ইটা জো কিতা? দামানি? আচ্ছা, আচ্ছা, এর নাম দামাউ নি ইটা? আরে বাদে? খসি দামা। খসি দামা দাম কত? 55। নাম তো বড় সুন্দর সুন্দর নাম। না, অসুবিধা নাই, কও তুমি। ই সবটি তোমার নি? বেচিছো নি গরু একটা দুইটা? ভালা আছো নি? গরু লইতায় নি না দেখা? না, দেখতাম আছি, আপনি লইবেন কয়টা? আমরাও দেখানি, আমরা তো দেখাইরাম। ও আচ্ছা, ও সাক্ষাৎকার নিচ্ছেন না? সাক্ষাৎকার নিচ্ছি। আচ্ছা, যাও, তোমার গরু গোবিন্দগঞ্জ বাজার আইলে তুকাইবা। নাম কিতা? রমজান আলী। নম্বর দিতা নি, নম্বর? কও নম্বর। না, সাতাইলে কুনতা অইতো নায়, মাত ভাই কও। নম্বর কও বা। কও নম্বর। না, বেটা গরু লইও না, তাইর নম্বর তো নাই। দিমু, দিমু, নম্বর দিমু। কও নম্বর। 0172। বাদে? 0172। আবার অইলো 235931। দেখো, ভুল নম্বর দিলে তোমার উপরে বাদে মামলা অইবো তথ্য প্রযুক্তি আইনে। 235931, তুমি তো একটা নাম্বার কম কইছো। এগু কার নম্বর কইলো? কার নম্বর? বেটারে কিছু মাতাও, বেটা আসলে রসিক মানুষ আছইন। এটা গান গাও রে বা, বাড়ি কোন গাঁও, বাড়ি কোন গাঁও? বাড়ি কোন আনে? আর বিলবারে কোন আমরা কইতে, কইতে না। আপনি কত কইছেন? আমি 70,000 কইছি। আর পারতায় না নি? না, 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 না। দে, দে, দে। দে, দে, বিকছে, বিকছে। খুলে না, থাকক, থাকক। থাকক, বাদে, আমি ঘুরি আইরাম, বাদে নিমু। দে, দে, বিকছে। হ্যাঁ, গরুটা ফাটাই দেও রে বা। ও, আমার মানুষ আছে, তারা লইয়া যাইবো। হ্যাঁ। দেখরা আপনারা, গোবিন্দগঞ্জ বাজার, আমরা গরুর বাজার দেখাইরাম। এর আগে আমরা গোবিন্দগঞ্জ বাজারর ইতিহাস দিছলাম, গোবিন্দগঞ্জ বাজার নামকরণ কিলা অইছে। আপনারা আমরার চ্যানেলো সার্চ করলে পাইবা অবশ্যই। এবং আমরা চ্যানেলর নাম পরিবর্তন করছি, সিলেটের ইত্যাদি ইউটিউব চ্যানেল থাকি এখন আমরা সিলেটের ম্যাগাজিন টিভি করছি। অবশ্যই আপনারার লগে আমরা সবসময় আছি এবং ইনশাআল্লাহ থাকমু। ঈদ জুড়িয়াও আপনারারে বিভিন্ন বাজার হাট, গরুর বাজার, ছাগলর বাজার সব কিছু দেখাইমু। আশা করি আপনারা লগে থাকবা। ছাগলর বাজার কোন দিকে? হ্যাঁ, ওটা। ভিতরে নি? না, না, ও তো শ্বশুর হল আমার। ও সাইডে? ও, ঠিক আছে। ছাগল তো দেখলাম না তো। সুন্দর পরিবেশর মাঝে এই গরুর বাজারটা, তবে বৃষ্টি দিলে ফেক অই যাইবো। কিছু রইদ থাকার কারণে বাজার একটু মানুষ আটতা পাররা। ডিসকাউন্ট দিয়া 38,000 নি? 38,000 ডিসকাউন্ট। 2,000 ডিসকাউন্ট দিছো নি, লেগে 38। আর মাতলে? মাতলে কত? মাতলে বাড়ি যিবো না কিতা? আর তুমি? আর তুমি মাতলে? তুমি মাতলে? হ্যাঁ? না, না, তুমি মাতলে, তুমি মাতলে বাড়তো না, কলাম তো না, মাইনষে মাতলে কম কলাম অই যাইবো, ইটা তো অন্যায় রে বা। ও। ইগু বিশাল না দেখা? দেখা, নাম কিতা ইটার? নাম কিতা? ও, ছোট মোটো দেখা, নাম রাখা অইছে না। আচ্ছা, আচ্ছা। নাম এটা রাখিলাও। কলিমুদ্দিন। ও, ইগু কিতা নিজর নি না বারার? ঘরর নি? বেচতায় কেনে? ঈদর মার্কেটিং করতায় নি? আচ্ছা, আচ্ছা, তে যাও। যেরা নিবা, একটু ভালা দাম দিয়াও নিবা, না, মার্কেটিং যেহেতু করতায়। কুনানো বাড়ি? বাড়ি বল্লভপুর। ইটা কেমবেদি? অত দূর আটি আইছো না গাড়িয়ে? আইছি। ইয়া মালিক, কত সময় লাগছে আটি আইতে? 7টার দিকে বসলাম, 11, 12টা অইছে। ইয়া আল্লাহ, তো সর্বনাশ। তো খানির তলেও গেছে কি 200? খানির তলেও 200 গেছে কি? আরো তোমার তুকাই নাও আমি, তুমি তো খালি ফানুসি ভাই নাই। হুজুর, কিতা গরু লইছইন নি না বেচতা? আপনে কিতা করইন? মসজিদো নায় তো? আচ্ছা রে বা, মসজিদো অইলে আমি আর চিন্তা করি, অনেক হুজুর অকলে তো দান খয়রাত করইন। লইয়া আইলা না কিতা বাইরে? অখন যেছা নিলে একটু বলাইয়া দিয়া নিলা নে। এখন যেহেতু স্টুডেন্ট, তো আর ঘরর গরু নি? বাড়ি কুন জাগাত? রায়ত নি? মাদ্রাসাত পড়রা? কুন জাগাত? ও, তে তো আমরার কান্দার মানুষ রে বা। আচ্ছা, আচ্ছা, এগু কত বেচতা? দাম অইছে নি? কটা আনছইন গরু? ঘরর গরু নি? ও, ইটা কত করি দাম অইতে? অগুন নি, অগুন? বেচতা কত? দাম কত? আপনার দাম কত? দুইওটা নি? তে অইন্য কইন দুইওটা দাম অর 47। তা আনা বুঝিয়া তাইন মাতিলাইন দেখি। ও, আচ্ছা, অসুবিধা নাই, অসুবিধা নাই। ভাইসাব যেখান কইরা আমি বুঝছি, আপনে বুঝছইন না। অয়, অসুবিধা, দাম তাইন চাইরা, দাম অইছে কত দুইওটা? 45 করি 90 অইছে নি? আচ্ছা। ও, তে তো বালাউ দাম অইছে, বাজার গরম আছে মনে কয়। তে তো বালা, তে তো বেচলে মনে বালা অইলো নে। দেখি। দেখি, ও দুইওটা। চাচা, কিতা বা গরু লইছো নি না বেচতায়? দেখতা আইছো? আচ্ছা রে পুত, শরীর বালা আছে তো? আপনে বালা আছইন নি? জি অয়, জি চাচা, আপনে বালা নি? আলহামদুলিল্লাহ। বাক্কা দিন পরে দেখলাম রে বা তুমারে। অয় রে বা চাচা। বাক্কা ওদিন বা আগে আপনারাও দেখছিলাম। আমার চাচারে একটু মাতাই, মুরব্বি মানুষ মাতলে বালা লাগে। চাচা, বাড়ি কুনানো বেটা? বাড়ি রাজাপুর তালুকপাড়া। ও, রাজাপুর নি বাড়ি? কুটুম অইবা রে বাবা। কুটুম অইবা নি? আজকে গরু লইয়া আইছইন নি না? মুরগির অভাব তো অইবো না। জি অয়, গরু লইয়া আইছইন না দেখাত আইছইন? না, দেখাত আইছি, কই এখন তো কিনতা না নি? কিনমু ইনশাআল্লাহ, আল্লাহ কিনে। কিনিলাও আগুয়া, নাইলে ঠগা খাইবায়, কাইল রাইত থাকি, কালকের দিন থাকি বাড়ি যিবো। বাড়ি যিবো। অয়, অয়, ইটা কত কাস্টমার কালকে বারইবা গরু কিনাত। এটা আপনে গনা জানইন না এটা। গনা জানি বেটা, প্রতি বছর তো আমরা গরুর বাজারো থাকি, এর লাগি। আলহামদুলিল্লাহ, অয়। আলহামদুলিল্লাহ। আজকে যারা কিনবা, এরা লাভ করবা। এরা লাভ করবা। আর কালকে থাকি একটু বাজেট বাড়ি যিবো। সরকারি বাজেট যেলা বছরো বাড়ে, ওলা বাড়ি যিবো। আচ্ছা। তখন পছন্দ লাগে নি, দুইটা 45, 90 হাজার দাম অইছে। হ্যাঁ। টেকা আনছইন নি আজকে, না লইয়া আইছইন না? তোমার 40 হাজার করি দিবা নি, জিজ্ঞাসা করো। 90 দাম অইছে বেটা, তুমি তো বেঞ্চাই মাত মাতো। ইনার মাতা যায় নি, বাটার রেট অই গেলে। মাততাম না নি বেটা কিছু, না মাতলে গরু লইমু কিলা? 40 হাজার করি দিবা নি দুইওটা? ওই। হ্যাঁ, 80 হাজার দিলে এমনে? দেখো রে বা চাচা, 80 হাজার কইরা দেখো। বেচবা কত আপনারা? দাম কত আপনারার? এক দাম কত? মালিক কয়জন? পাঁচজন নি না ছয়জন? সব লই গেছইন নি? তে তো ওইগুন বেচিয়া ভাগ করিয়া টেকা নিলে শেষ। আলহামদুলিল্লাহ, মিলমিশ থাকা বালা, ইটা খুব বালা, আমরার বালা লাগছে। চাচাজি লাগাল পাইলাম বা মাতলাম বহুতটা। জি। বেয়াদবি মাফ করিও আর কি। না রে পুত, বেয়াদবি নায়, কত মাইনষে তুমারে দেখছইন আজকে। আমারে? চাচিরে আজকে ওখানতা কইও গিয়া। হ্যাঁ। বুলে আজকে তো আমারে সিলেটর ম্যাগাজিন টিভিত দেখাইলিছে। বুঝছো নি? চাচিরে, তুমার মোবাইল আছে নি লগে? মোবাইল আছে বেটা। তে আমার একটা ফটো তুলিয়া নেও। না চাচা, হিতা না, আমি বুড়া বেটা কথা। তে আর কিতা বা, দেখাই দাও, বিশ্বাস না করলে কইবায় বুলে চাচারে একটা ফোন দিলাইও। বুঝছো নি? যাই হোক, চাচা দোয়া করইন জানো, ঢং করলাম, মজা করলাম, বালা লাগলো। হ্যাঁ, কার চাচা নি রাগ করা? চাচা রাগ করা নি? না, না, চাচা রাগ করা না। চাচা, আমি রাগ করবো কিনা তোমার লগে? চাচা মজার মানুষ। ভাতিজা, আর আমি রাগ করতাম না। চাচা ভাতিজার কারবার, আমরা যাওয়াত গেলেও যাওয়ার চাচার লগে মাতি ওলা। হয়, হয়। হয়, ইটা কারবার, ইটা আলাদা একটা কারবার। বুঝছইন? ফটো তুলতাম। না, গরুর বাজার, গোবিন্দগঞ্জ গরুর বাজারো মানুষ ইনশাআল্লাহ বাড়বা, যে গরু দেখাইরাম আমরা। কালকে থাকি আর গরু অস্তা কিনতা পারতা নায়। দেখইন জানো, আজকে যারা কিনা কিনি লাউকা। ও বা, যাই কি হুজুর? মনো কষ্ট অয় না জানো, আমরা একটু মজা করলাম আর কি। ওয়ালাইকুম আসসালাম। বাড়ি কুন জাগাত? রায়ত, ছাতকর রায়ত। আচ্ছা ভাই, ওকে, thank you. কোনটাই লইও বাজার। এটা হলো ইউটিউব টিভি, সিলেটের ম্যাগাজিন টিভি। আপনারা দেখউক্কা, আমরা আছি অবশ্যই। ভাই, চলের তো? বিকি নাই? কিতা করবা ভাই, আপনারা দুঃখে আমিও দুঃখিত। অখন তো কাস্টমারও কম দেখিয়ার। কটা গরু আপনারার? দুইটাও বেচিছো? তাও বেশি লাভ করতা পারছো না মনে হয়। তা খালি গাড়ি ভাড়া তুলবার লাগি বেচা লাগছে। আচ্ছা, যাই হোক, বিকবো আশা করা যার, মানুষে তো কুরবানি দিব। হয়তো একটু লেটে মানুষ লামবো বাজারো। হকলে অপেক্ষা কররা, গতবারর লাখান হস্তা পাইলায়নি, আর বাদে যে বাম্পার অইবো, ইখান বুঝরা না। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা ঐতিহ্যবাহী গোবিন্দগঞ্জর বাজার দেখাইরাম আপনারারে, আপনারা দেখরা, লগে আছইন অনেক লাইভো। আমরার ক্রেতা বিক্রেতা হকলর মাতও আমরা কিছু হুনিয়ার। অয়, অয়। ও দেখউক্কা, গরু ইবার সুন্দর সুন্দর, কালার উলার বালা আছে। বেমারি ইবার পাইছি অইছে না ও। কাল নাই, বাকল নাই, ওটা গরু আছে না নি? তুমি আর উঠিও না, তুমি বেশি উঠি গেছো। বুঝছো নি? প্রচুর গরু, কিন্তু কাস্টমার কম। ও ভাই, ইতা গাইয়া গরু নি বা? না বা, ডেকাও আছে। চাচা, বাড়ি কোন আর হবো? 10 ঘর কতখান দূর অইন থাকি? ও, তে ঘরর যতটা আছিল, হকলটি লই আইছইন মনে হয়। ইবার ফুসি লিতায়, ফুসি আবার নয়া এক চালান লইলায়। ইতা গরুর কিতা মুখো রুচি নাই মনে হয় একবারেও। না ভাই, গরু একবারে হালাক পড়ি গেছে গিয়া, কিতা বুঝলাম না। না, এই কিতার লাগি হালাক কেনে? এ কলাম হয়, কলাম হয়, তোমরা কিতা? এই যে পানি করলো, বন্যা করলো, ঘাস হইতাম ভাই। এ হে হে হে। আসলে রে, ওটাও ঠিক আছে। পানির লাগি অনেক গরুয়ে মাইর খাইছে, ঘাসর লাগি, ইতার লাগি, ঠিক আছে। একবারে বেতালা মারি দিলাইছে পানি, এ পানিটা বড় বেটাইমে আইছে। হয়, না পারে, এটা তো পানি বেশি আছিল। যাই হোক, গরু হালাক পড়ি গেছে, বহুত লস অইবো। আর কিছু কওয়ার নেই। না, আর কিতা কইতাম, গরু অলরেডি লই যাচ্ছুন না, রইছে বাড়িত। কিছু বাড়িত রইছে, রইছে, গাইয়া গরু রইছে। এটা লবণ দি নিয়া গুড়া উড়া খাওয়াই, অত তাজা অই যাইবো এক রাইতে। আর ওই যে কিতা ইঞ্জেকশন মারইন ফুলাইবার লাগি, ইতা মারইন না নি বা? ইতা মারইন না মানে? সবটিত মারানি। না বা। ইতা মারলে তো গরু মুটা অই যাইবো রুষে। কুবুদ্ধি অই যায়নি। তে আর মারইন না, মারিও না রে বা, মারিও না। তে মারিও না। এই তো গেলা জাগাত। ও, ওগু ঠিক আছে। ও ন্যাচারালি, ও যে কইছিল বালার শিরাও বালা। তে ইখান কইয়া দিও। কইয়া দিও, মাইনষর মাংস তেলা তিন টুমা। দিও দুই টুমা, কইয়া দিও যে শিরাও বালা। ওই, ওই, খাইলা একেবারে অরিজিনাল জিনিস। ন্যাচারাল, ফরমালিন নাই। হয়। ইগু গিয়া হারছে অলরেডি বহুত জাগাত। চলে ডাইরেক্ট। ও মালিক, বাড়িত যদি ভাবির গেছে মোবাইল মোবাইল থাকে, ফোন দি কউক্কা। না, না, ভাবিরে কও দেখতা, রুষে কও, ফোন দো। ও দেখিলিবা মিউজিক টিভি, সিলেটের মিউজিক। ভাই, এটা কোনো পেজ থেকে ঢুকছেন না? YouTube channel. আমরার সিলেটের ইত্যাদি ইউটিউব চ্যানেল, এগুলো আমরা এখন নাম বদলাই দিছি আগে, সিলেটের মিউজিক টিভি। এখন মিউজিক দিছি। সব কাস্টমার নি? না ভাই, এরা আমার কাস্টমার, এরা আমার লগে লগে আছইন তারা বহুত সময় থাকি। হ্যাঁ, তুমি আমার এরা কাস্টমার বানাইয়া তুমি বাজারো জমাইলিরায়। উফ, দারুণ মজার জিনিস। সৌকার শফিকুল ইসলাম। আর এগু? সৌকার শফিকুল ইসলাম। বড় বরিশালি আমরা নি। লাল নিশাল টাঙ্গাইল। কেমন বিকেল? আজকে তো দারুণ গরম। বিকছে নি? বাড়ি কোন জাগাত? দক্ষিণ সুনামগঞ্জ থাকি আইছো নি? সিলেট থাকো নি? ও, ইটা কিতা, কত টাকার বেচলায় আজকে? অইবো নি 5-6 হাজার? না, 5,000, 5,000 বেচা তো অইছিল। কত বেচিছো? কত বেচিছো? ওই 1,000-1,500 টাকা। ইটা তো ঘ্রাণ, বড় মজার ঘ্রাণ। ঘ্রাণ বানাইছো নি নিজে না ফলর ঘ্রাণ? নিজে ঘ্রাণ বানানি লাগে। নিজে বানানি লাগে নি? নিজে বুলে বানানি লাগে রে ঘ্রাণ। আচ্ছা না? ওই, ওই, ঘ্রাণ না দিলে ঘ্রাণ অইবো কি? আচ্ছা, তুমার দোকানর নাম কিতা? দোকানর নাম অইলো খাইলা। খালি খাইলা? ঠিক আছে, খাইলা, খাইলা, ও তো, কি দেখিয়া কিবা কত মানষর জিভরা পানি পড়ে। হ্যাঁ? ইয়া, আমারও তো পড়ে, আর মাঝে পড়ে। জালে জুলে। জালে জুলে নি? অয়, অয়। জালে জুলে কয়নি ওটারে? লাড়া দেও, সাইডে কি লাড়া দেও? ইয়া মালিক, গুটাইলা। ও কয় টেকা? ইয়া, অ্যাক্সিডেন্ট অই গেছে এখানে মাঝে। অ্যাক্সিডেন্ট অই গেছে, আবার গুটাইতে অইবো। ইটা কিতা নাগানি? কাটা বালা ইরা গরম মাঝে খাবাই ভাই। খালি ফাল দিব, জুড়ু ফাল। আমরা খাবাই না তো, কাস্টমারে চাই দেই। চাইলে দিলে কমাইয়া দিও, যদি বলাইয়া দেও, এ ফাল দিব। তোমারে বাদে কইতো না, গাঙ্গো গিয়া পড়িয়া লাফাইবো। যাই হোক, বালা জলসা চলের, দেখউক্কা, মজার মজার খানি। খালি খাইতায় আর গীত গাইতায়। নাম কিতা তোমার? হ্যাঁ? কৃষ্ণ কানম। কৃষ্ণকান্ত। কৃষ্ণ শান্ত। বাড়ি কুনানো? বাড়ি দক্ষিণ সুনামগঞ্জ, পাতাইয়া। এ, তোমরা দুইও বন্ধু? ইখান আগে কইলা না দেখি। দুইও বন্ধু, বুঝছি রে বউ। একলগে যাও দুইওজন, মানে পার্টনার, পার্টনার। বুঝছি, বুঝছি। আমি বাবা একটু কামো আছি, একটু পরে আও, কত মানুষ দেখো। ও দেখো, টমেটো, লেম্বু নি ইটা? ইটা চায়না লেম্বু। ও, চায়না খা, কমলা লাল লাগে, না? ইটা ওলা লাল থাকে নি না কালা থাকে? না ভাই, একটু বয়স বাড়ি গেছে লাগি। কিন্তু এর লাগি লাল অইছে, একটু ডেট আর কি। না, এই গাছে পাকছে। এই গাছে পাকছে। গাছে পাকনা নি? না বা, গাছে পাকনা ইলা অয় না, গাছে। বাড়িত পড়িয়া পাকছে। যাই হোক, খুব মজার জিনিস দেখাইলাম। আপনারা দেখলা, বালা থাকউক্কা, আমরা লাইভ কাটিলিমু, আমরা বাজারর হমা থাকি হমা পর্যন্ত আইলাম। খাইলিমু নি একটা লং। ও দেখউক্কা, গরু আর গরু, আমরা লাইভর বারা এখন আইসক্রিম খাই। উফ, ইটা bumper super dumper ice cream ভাই, ইটার নাম কিতা? দেখি রে, ও নাজমুল আইসক্রিম নু দেখি। ইটা অফিস কুনানো? ও, সিলেট কুমারগাঁও নি? ও, তে দেখো, নাজমুল আইসক্রিম খাইও বেজান। ফ্রিও পাইবায় লগে, দুইটা খাইলে একটা ফ্রি। না কিতা বা? জি, জি। ইটা কয় টেকা খাবাইলায় আমারে? খালি 10 টাকা। 10 টাকা বেশি অই যায় বা। হ্যাঁ? তোমার বাড়ি কোন জায়গা? আমার বাড়ি নাজিরগাঁও। ও, তুমি কি নাজিরগাঁও নি? আচ্ছা। তাহলে 100 রবো ভাই, দেখি একটু। এসকে সুমন টিভি। হ্যাঁ। সাগর ভাই কেমন আছেন? কমেন্ট পড়েন, আশা করি ভালো আছেন। আপনার সাগর নিউজ ছিল, thanks, subscribe করছি। Thank you subscribe করার জন্য। সাগর নিউজ চ্যানেল আপনারা সবে সাবস্ক্রাইব করবা। আশা করি অউ ধরনর গ্রাম গঞ্জ, হাট মাঠ বাজার সব কিছু আমরা তুলিয়া দিমু ইনশাল্লাহ। কমেন্ট করউক্কা, পড়ি একটু। সুমি চৌধুরী ভাই, আমি খাইতাম, ইয়াল্লা গো বইন, তুমি আমারে খালি শরম দেও। কুনতা খাওয়ার দেখিয়া আরলেও তুমি খাওয়ার চিন্তা করো, মানষে শরমাইয়াও কয় না ইতা, তুমি শরম উরম নাই তোমার, তুমি রুশে খুঁজিলাও। খালি খাইতা, যেতাও খাই তুমি খালি খাইতায়। অয়, আচ্ছা। বিডি ইসলামিক, হ্যাঁ, সুমি। আমি সুমিরে মাতাইরা, হবায় থাকি হবায়। বিডি ইসলামিক সুমি, যশোর কেন আছেন, আছেন নাকি? ই আমরার আহমদ ভাই খাইরা। দেখরা ইটা তেল বারর খালি তেল। হবায় খাইরা, হবায় বারর। সাগর ভাই, আপনি গরু কিনছেন নি? না গো বইন, গরু এবো কিনছি না আমি। টেকা এবো রাস্তাত রইছে, পিনকোড আইছে না, এবো পিনকোড আইয়া হারলে গরু কিনা লাগবো। না, অনে দিলাইমু একটা। পিনকোড আইয়া হারলে টেকা কিনমু গো বইন, তোমার দাওয়াত ইদর, গরুর মাংস দিয়া। মাসুম ভাই। তো বুন্না খাইবা? বুন্না খাইবা। বুন্না খাইতা নি, লাগাইতা? হ্যাঁ। পরে লেখছইন আলু খাইতা নি? মহিবুর রহমান মহিবুর। গরু দেখান। ও ভাই, আস্তা দিন তাই গরু দেখাইতে দেখাইতে শেষ, আর কত দেখাইতাম? ও ভাই, দেখাইলাও, দেখাইলাও। ও ভাই, ভাই, আইজ গরু এটা লই যাবো বাপ। গরু লইতে? ওই, ও তো আছে, ওই যে সারা দাও। ভাই, ও গরু দেখাইলাম, কোনটা লাগবো আপনার, কউক্কা পাঠাই দেই। সুমিত চৌধুরী, তে আমার সামনে খান কেনে? সরি বইন, খাওয়া ভুল অই গেছে, তোমারে লালচ দিলাম আগে দেখাইয়া। বুঝছো? জাহাঙ্গীর দা। ভাই ইস। সিম আহমেদ। হাই, কেমন আছেন? How are you? Fine. Shakib আহমেদ, ওবা, দেখার খাদাতি। দেখি, কদাতে দেখি রে, হায় রে। মাহমুদ ভাই, বিশ্বনাথ বাজার থাকবে, অবশ্যই বিশ্বনাথ বাজার দেখাইমু। লতিফ আলী ভাই, আইসক্রিম খাইরা ঠান্ডা অইবানি। আহমদ আলী ভাই, ভাই কুনু ব্যস্ততা আইছইন নি? ভাই রে, তুমারে তুকাইরা মানষে। আছি আমি তো, চলো। আরেকটা লইয়া আছি। গরু লইতে নি, ও বারিক বারিক গরু নিবে, দূর। গরু কটা হচ্ছে আজকে কও? গরু নি? দুইটা হও, মাজন বেটার কাছে যাও। কটা হচ্ছে রে মাজন? কত করি বেচলায়? দুইটা 1 লাখ। কয় মন অইবো মাংস? অনুমানিক আছে? হ্যাঁ? দুইটা 5 মন, 1 লাখ বেচছো 50 হাজার করি। তো ভালা দাম অইছে, হ্যাঁ? সস্তা বেচিলছো নি? মনে হয় খালি গাড়ি ভাড়ার লাগি না কিতা? আচ্ছা, গরু লইয়া বাজারতে বাজার যাও। ইয়া আল্লাহ, সে তো লস অইবো এবার। আর যাও, ইনশাআল্লাহ বাজার কালকে থাকি উঠবো। ওই সবটি আপনার নি গরু? গরু তো সুন্দর সুন্দর গরু। ইটা কিতা বাইচ্চা বাইচ্চা লইছইন মনে হয়। সম্মানিত গরু খরিদার, বিক্রেতা এবং বাজারের সকল মানুষকে ভালো করে বলতেছি, দয়া করে ছোট্ট একটি বাচ্চা মানিব্যাগ সহ কিছু টাকা হারিয়ে গিয়েছে, মানিব্যাগ সহ কিছু টাকা হারিয়ে গিয়েছে। যদি দয়া করে কোনো হৃদয়বান মানুষ থেকে থাকেন, তাহলে আমাদের নম্বর আছিল, যোগাযোগ করবা। যদি কোনো হৃদয়বান ব্যক্তি টাকাগুলা পেয়ে থাকেন, বিশালে মারবো নি রবো? বিকছে নি ভাই, বিকছে নি? বিকছে না? টাকার পরিমাণ প্রায় আচ্ছা, লাল একটা সাদা, লাল ব্যাগ। যারাও ফাইট না কেন, দয়া করি, ওগুলোকে দয়া করি দিবা। ছোট্ট বাচ্চা, 2.5 লক্ষ টাকা। তুমি যাইলাম। দাঁড়া, বুঝাইলাম। হ্যাঁ, ডিউটি করা দেখাই যাও তো। হ্যাঁ? ও দেখউক্কা লেখা আছে, গোবিন্দগঞ্জ বহুমুখী উচ্চ বিদ্যালয়, গেট দাতা ফখর উদ্দিন। এ হে, গরু অ্যাক্সিডেন্ট করি গেছে রে ভাই। এ কিলা পড়লো বে? টাইট করলাম ভাই। এ পড়লো কিলা? কিলা পড়লো? ও, বাতে হওয়া গেছে রিফল মারি। জানোর জ্বালায় কিতা করতো, রইদ খার, তারে একটা আইসক্রিমও খাওয়াও না তো সময় থাকি। রইদে গরমে তার মাথা ঠিক নাই। এটা আইসক্রিম খাওয়াইতা, এটা মাথা ঠান্ডা অইতো, হ্যাঁ? শেষ হইল। প্রিয় ভিউয়ার সকল, আপনারা দেখলা যে আমরা এখন ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজার আপনারারে দেখাইছি। আমরা বাজারর মাথা থাকি হমাতা পর্যন্ত ঘুরি ঘুরি আপনারার লগে মাতছি এবং বাজার দেখাইছি। ইনশাআল্লাহ আমরা আগামীতে আরো বাজার দেখাইমু। আপনারা সবসময় আমরার লগে সঙ্গ দিরা, আমরা কৃতজ্ঞ এবং দেশ ও বিদেশ যে যেখান থাকি আপনারা আমরার প্রোগ্রাম দেখইন, সবরে ধন্যবাদ জানাইরাম এবং সবসময় আমরার লগে থাকবা। সিলেটের মিউজিক টিভি আপনারার লগে আছে, অলিতে গলিতে হাট বাজারে সব জায়গায়। ইনশাআল্লাহ, আগামী কুরবানির ঈদের আগ পর্যন্ত আমরা মার্কেট এবং গরুর বাজার বিভিন্ন বিষয়ের উপরে আমরা সবসময় আপনারারে লাইভ দেখাইমু। এবং লাইভও সবসময় থাকবা। আপনারা যারা সবসময় আছইন, যারা কমেন্ট করছইন, তারারে অসংখ্য ধন্যবাদ জানাইরাম। আপনারা আগামীতেও বেশি করি কমেন্ট করবা এবং আমরার নতুন চ্যানেল যেটা সাগর নিউজ, এই চ্যানেলটাও আপনারা সাবস্ক্রাইব করবা। আমরা নতুন মাত্রার যে ভিডিওগুলা দিতাম, এই ভিডিওগুলা দিমু। এবং আপনারারে একটা বিষয় আমরা বারবার অবগত করিয়ার, আমরার চ্যানেলর নাম পরিবর্তন করছি। আমরার চ্যানেলর নাম আছিল সিলেটের ইত্যাদি, এখন আমরা এই নাম পরিবর্তন করিয়া সিলেটের ম্যাগাজিন টিভি করছি। অবশ্যই আজকে যে বাজার থাকি আপনারারে লাইভ দেখাইলাম, এই বাজার থাকি আমরা বাজারর বিভিন্ন বিষয়র উপরে, বাজারর উন্নয়নর কাজর লাগিও আমরা ভিডিও বানাইছি। গোবিন্দগঞ্জ বাজারর মাছ বাজার আমরা দেখাইছি, গোবিন্দগঞ্জ বাজারর ইতিহাস আমরা ধরিয়া তুলিয়া দিছি। ইনশাআল্লাহ আজকে আপনারারে আমরা গরুর বাজার দেখাইলাম এবং ঈদের আগে আরো দেখানোর চেষ্টা করমু। আপনারা দেখছইন যে ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজারো বিশাল গরু, গরুর সমাহার, কিন্তু কাস্টমার কম। এখানো গ্রামর বেশি গরু এবং ন্যাচারাল ভালো গরুগুলা বেশিরভাগ, পাইকারের গরুগুলা কম। তো আশা করি এই গরু কিনলে আপনারা অবশ্যই লাভবান অইবা। আপনারা আইবা, দেখবা এবং বাজারো আইয়া দেখিয়া গেলেও কমপক্ষে আপনারা বুঝতা পারবা যে গরু কিনা দরকার আছে কিনা। তো ভালা থাকউক্কা, আমরা এখান থাকি বিদায় নিরাম গি। যাওয়ার আগে আবারও কইরাম, গোবিন্দগঞ্জ বাজার, এই বাজার থাকি আপনারা গরু কিনলে অবশ্যই ভালা গরু কিনতা পারবা, কারণ আশপাশে বিশাল একটা এরিয়া রইছে এবং বিভিন্ন গ্রাম থাকি এখানো গরু আইছে, ঘরর পালা গরু। আল্লাহ হাফেজ। কমেন্টগুলা এখন আর পড়তাম নি। জাহাঙ্গীর দাস আছইন, সাগর ভাই অনেক ধন্যবাদ, thank you আপনারারে, আপনারা লগে থাকবা। আমরা অন্য কোনো সময় লাইভো যাইমু অথবা গোবিন্দগঞ্জ বাজারর ভিতর থাকিও লাইভো যাইতাম পারি, সম্ভাবনা আছে। এরপরে উকিল আলী লেখছইন, সিইও টেলার, আচ্ছা, যাই হোক, শরীফ আলী লেখছইন, সাগর ভাই, লালবাজার দেখাইবানি? অবশ্যই লালবাজার তো গরুর বাজার নায়, তবে লালবাজার এর আগে আমরা দিছি, আমরা মাছ বাজার দিমু, অবশ্যই দেখাইমু। লালবাজারর বিভিন্ন বিষয়র উপরে আমরা মাংসর দোকানগুলা এর আগে দিছি, লালবাজারর বিভিন্ন বিষয় দিছি, শুটকির দোকান দিছি, শুটকির বাজার দিছি, এবারও আমরা দেখাইমু, আপনারা লালবাজার অনেক দেখতা চাইরা। আচ্ছা, কমেন্টগুলা হুসাইন বিজলি ভাই, ভালা নি? অবশ্যই ভালা আছি ভাই। আপনে ভালা আছইন নি? আমরার লগে থাকার লাগি অসংখ্য ধন্যবাদ। আজকে খুব প্রচণ্ড গরম গেছে, এই গরমর মাঝেও আমরা কিন্তু আপনারারে লাইভ দেখাইছি, আগামীতেও দেখাইমু ইনশাআল্লাহ। আমরা আজকে, আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছলাম এবং আমরার প্রতিনিধি আহমদ আলী, আমরা সবসময় আপনারার লগে আছি এবং গতদিন আপনারারে নৌকা দৌড় দেখাইছি, আপনারা দেখছইন। আব্দুল হাফিজ লেখছইন, গোয়ালা বাজার, গরু বাজার। আমরা জানতাম অইবো বাজার কোনটা, গোয়ালা বাজার যদি জানইন কেউ, আমরারে জানাইবা কমেন্ট করি কিবারে বাজার অয়। আপনারা যদি যে বাজার দেখতা চাইন, এই বাজারর ইতিহাস আমরারে জানাইবা যে কিবারে কিবারে বাজার অয়। আমরা অবশ্যই দেখানোর চেষ্টা করমু। লালা বাজার, বাজার কোন দিন আছে, অগু জানাইবা। আমরা গত শনিবার যাইতাম পারলাম, পারছি না, আর কোন দিন বাজার আছে জানাইবা। আব্দুল হাফিজ লেখবা বুধবার, অবশ্যই বুধবারে দেখমু আমরা, মনে রাখবা, গোয়ালা বাজার বুধবার। বাজারগুলা আমরারে জানাইলে আমরা দেখাইমু ইনশাআল্লাহ। আমরা এখন গোবিন্দগঞ্জ বাজারো আছি, আমরা লাইভটা শেষ করি দিমু। অনেক সুন্দর পরিবেশের মাধ্যমে বাজারটা অইছে। আপনারা দেখউক্কা, অনেক সুন্দর বাজার। আপনারা লাইভো অনেকেউ দেখছইন। মাহমুদ ইসলাম। গণিগঞ্জ দেখাইবানি, আসলে কোনটা? রানীগঞ্জ, রানীগঞ্জ, দিরাই, দিরাই। রানীগঞ্জর বাজার কবে? আমরা দেখাইমু, অবশ্যই দেখাইমু। আপনারা আমরারে জানাইবা কবে, আমরারে কমেন্ট করি কোন বাজার কিবারে অয়, ওটা জানাইন যেন, আমরা দেখাইমু। আমরা দেখানোর চেষ্টা করছি, ইতিমধ্যে আমরা বেশ কিছু বাজার দেখাইছি আপনারারে, আরো বাজার আমি দেখাইমু। আপনারা যারা দেখতা চাইবা, আমরারে জানাইবা বাজারটা কিবারে অয়। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আবারও মাত অইবো, কথা অইবো। আল্লাহ হাফেজ।